안녕하세요, 데이비드입니다. 나루토 애니메이션이나 만화책을 한 번씩 보셨죠? 저도 아직도 가끔 만화책을 한 번씩 다시 꺼내서 보곤 합니다. 나루토 좋아하시는 분들께 나루토 옷 색상을 베이스로 만든 키보드를 하나 소개하겠습니다. 나루토 20주년 에코 5075B 플러스. 박스부터 예쁘지 않나요? 박스 뒷면의 아트. 이게 소년 나루토하고 호카게가 된 나루토를 같이 있는 장면을 묘사해서 정말 멋있습니다. 사실 이 뒷면만 세워놓아도 나루토 팬들에게는 나쁘지 않을 것 같아요. 이제 오픈해봐야겠죠? 로고가 새겨진 덮개가 있는데요. 요즘 다시 키보드에 덮개를 주는 게 추세인가봐요. 키보드가 어떤가요? 나루토의 유년기 시절 복장 컬러를 기반으로 디자인된 키보드입니다. 플라스틱이라 상당히 가볍네요. 키캡 디자인이 나루토 팬들을 위한 거다 라는 느낌을 풍깁니다. 작은 유저 매뉴얼, 긴 상자 안에는 본체 색과 동일한 USB-C 케이블 키캡 플러와 스위치 플러가 있습니다. 안타깝게도 맥 유저를 위한 교체용 키캡은 없습니다. 키보드 본체 보겠습니다. 다른 건 몰라도 색상은 정말 잘 뽑혔어요. 색상은 나루토의 옷 색깔과 동일하기 때문에 색상이 어떻다라고 말할 필요는 없는데요. 가볍고 나루토 테마로 꾸며진 키보드라 장난감 같다는 느낌도 상당히 강해요. 기본적으로 유선, 2.4GHz 무선, 블루투스 3가지 방식으로 연결이 가능하고 블루투스는 최대 3대의 기기에 등록이 가능합니다. 하판 쪽에 넣을 거는 다 넣었어요. 높이 조절, 고무 받침대도 있지만 리시버 보관함, OS 토글키까지 다 넣어줬습니다. 그래서 상단이 USB-C 하나만 있으니까 굉장히 썰렁해 보여요. 키보드 안에는 IXP 스위치 패드, 실리콘 플레이트 폼, PC 플레이트, 마지막으로 흡음재를 넣은 구조라 타이핑 시 통 울림은 없었고 게스킨 마운트는 있지만 키 자체가 꾹꾹 눌리는 느낌은 없습니다. 그래서 게스킨 마운트에 의미가 있는 건지는 잘 모르겠네요. 기본적으로 5핀 핫스왑도 지원하고 스위치는 역방향으로 꽂는 구조입니다. 역방향이라 키캡 사이에만 RGB가 보이고 뭔가 화려함은 없어요. 그리고 키보드 양쪽에 RGB 라이트 바가 있지만 밝지 않아서 이 부분은 있으나 마나한 느낌이에요. 기본적인 키매핑은 공식 홈페이지에서 에코 클라우드를 다운받아 사용 가능하고 맥, 윈도우 다 지원됩니다. 이번 나루토 20주년 키보드, 키캡은 정말 예술입니다. 디자인 수준을 한 단계 더 끌어올렸다고 평가할 만합니다. 기본적으로 키캡은 PBT 키캡의 염료 승화이고 JDA 프로파일 키캡인데요. 몇몇 키, 예를 들어 F1부터 F10이나 숫자 키들은 일반적인 키캡과 색깔만 다를 뿐인데 그 외에 키캡은 나름 디자인에 공을 들인 모습이 보입니다. 화살표에 작은 수리검도 잘 그려놨고 ESC에 나뭇잎 마을 로고부터 머리띠, 두루마기 같이 만화책, 애니메이션에서 한 번쯤 봤던 것을 새겨놨어요. 특히 스페이스바가 진심 예쁩니다. 가운데 선임 모드 나루토와 왼쪽에 보시면 구미호까지 잘 그려놔줬어요. 노브는 수리검 모양까지 새겨놔서 나루토를 좋아한다면 키보드 본체 그리고 키캡을 싫어할 이유가 없습니다. 염료성화 키캡인데 이 정도의 디테일을 표현한 건 칭찬할 만하네요. 구매할 때 기본적으로 에코 CS 크리스탈 스위치 옵션밖에 없습니다. 리니어의 43g 폴스 키압으로 투명하면서 심플한 스위치인데요. 소음이 약간 적은 적축이라 생각하시면 됩니다. 에코가 생각보다 스위치를 많이 만들고 있는 회사이거든요. 홈페이지에 가보면 정말 많은 스위치를 개발하고 제작해서 판매하고 있습니다. 에코에서 이번에 출시한 새로운 스위치 2개를 보내줬어요. 에코 V3 크림 옐로우 프로와 크림 블루 프로 스위치인데요. 각각 리니어 그리고 텍타일 스위치이고 둘 다 써봤는데 타건음 소리에는 별다른 차이가 없더라고요. 직접 눌러봐야 차이를 느낄 수 있는 스위치입니다. 일단 지금까지 알려드린 에코 CS 크리스탈 스위치와 V3 옐로우 프로 그리고 V3 블루 프로 이 순서대로 타건음을 들려드리겠습니다.
이 스위치 안 써보신 분들이 많기에 사용해본 소감을 알려드려야겠죠. 일단 에코 5075B 플러스를 구매했을 때 기본 옵션으로 오는 CS 크리스탈은 정말 특징 없는 그냥 무난한 리니어 스위치인데요. 한 가지 제가 발견한 거는 키압이 높지 않거든요. 하지만 어느 정도 사용하면 왜 이렇게 손이 피곤한지 저도 이유는 모르겠습니다. 그래서 같은 리니어인 V3 크림 옐로우 프로로 교체해서 사용해봤는데 와우, 완전 가볍고 편해요. 타이핑했을 때 나는 소리는 약간 커지지만 CS 크리스탈보다 높은 키압을 가진 스위치임에도 불구하고 오래 사용할 때 손가락 피로가 별로 없었어요. 스위치를 제작할 때 마찰을 최소화했다고 했는데 아마 오래 사용하는 사람들을 위해 개발한 스위치 같습니다. 꼭 저소음을 찾지 않는다면 V3 크림 옐로우 프로는 좋은 선택이 될 것 같아요. 마지막으로 V3 크림 블루 프로는 키압만 V3 크림 옐로우 프로보다 약간 낮고 텍타일인 점만 빼면 거의 똑같다고 보시면 됩니다. 사실 이 키보드를 받은 지 좀 시간이 지나고 리뷰를 하게 됐는데요. 사용해보니까 전반적으로 무난하다. 아니 약간 그 이상 같습니다. 과거에 출시했던 에코 키보드와 비교하면 많이 발전했어요. 저도 플라스틱 바디라서 통울림이나 키감은 나쁘지 않을까 걱정은 했죠. 바디 자체를 꽉꽉 채워서 울림이나 잡소리를 잡았어요. 하지만 게스킷 마운트가 제대로 된 역할을 못하고 RGB 사이드바가 역할을 좀 허접하게 하는 게 아쉬웠습니다. 이렇게 아쉬운 부분을 사실 전체적인 디자인으로 다 커버하는 것 같아요. 특히 키캡의 디테일 보면 정말 감탄이 안 나올 수가 없습니다. 진짜 염료 승화의 기술이 이 정도의 퀄리티를 뽑을 줄은. 특히 스페이스바는 제가 본 스페이스바 중에 베스트입니다. 제가 나루토를 좋아하는 것도 있지만 디테일이 너무 좋거든요. 나루토 피규어 한두 개 근처에 두면 정말 잘 어울리고 여러분 덕력도 미친듯이 상승시킬 겁니다. 에코가 나루토뿐만 아니고 드래곤볼, 작년에 호랑이 해를 위해 만든 키보드, 이런 제품들을 생산하는 거 보면 다양한 소비자 니즈를 만족시키려고 엄청 노력하는 것 같아요. 스위치도 소비자 의견을 반영해서 계속 업그레이드 하거든요. 아무튼 나루토 좋아하면 에코 5075B 플러스 한번 고려해보세요. 자, 오늘의 짧은 리뷰 영상 여기서 마무리하고 다음에 뵙겠습니다. 안녕히 계세요.